హాయ్ వ్యూవర్స్, మీరు చూస్తున్న స్పెన్సర్స్. ఇది వచ్చేసరికి గార్డెన్స్ నుంచి అన్వయ్ కంపెనీ వెళ్ళే దారిలో ఉంది. ఇది వచ్చేసరికి ఎంఓజీ బార్బిక్యూ నేషన్ అండ్ పిజ్జేరియా ఇందులో ఉంది. ఇది ఇంకా ఓపెన్ అవ్వలేదు, ఓపెన్ అవడానికి సిద్ధంగా ఉంది. ఇది వచ్చేసరికి క్రోమా, టాటా వాళ్ళది క్రోమా. ఇది ఇందులో ఎలక్ట్రానిక్స్ గ్యాడ్జెట్స్ దొరుకుతాయి, ల్యాప్టాప్స్, మొబైల్స్, వాషింగ్ మిషన్, ఫ్రిడ్జెస్ ఇలా. ఇది వచ్చేసరికి గార్డెన్స్ సిగ్నల్స్ నుంచి అన్వయ్ కంపెనీ వెళ్ళే రూట్. ఇది మీకు ఈ చూపించిన షాపులో షాపింగ్ చేయాలనుకుంటే షాపింగ్ చేయండి. జస్ట్ ఇన్ఫర్మేషన్ కోసం మీకు ఈ వీడియో పెడుతున్నాను. ఇప్పుడు మీరు చూస్తుంది వైఫై మాల్. ఇందులో వచ్చేసరికి బ్రాండెడ్ షోరూమ్స్ ఉన్నాయి. పీటర్ ఇంగ్లాండ్ అని, ఫిలిప్స్ ఇలా అన్నీ ఉన్నాయి. మీకు నచ్చితే ఈ వీడియో లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. బాయ్.